কিতা করবায়? কিতা কররায় এখন? আমার চিপস কই? ও সরি, চিপস আনতাম ভুলি গেছি। চিপস আনছো না, ভুলি গেছো, আবার অত লেট করি আইছো, হে? কও চাইন তুমি আমারে কিতা পাইছো? প্রত্যেকটা দিন আইয়া আমি তুমার লাগি বাট চাওয়া লাগে, কেনে? হে? তুমার ভালা লাগে না আমি ওয়েট করতাম? সরি, খুব জরুরি একটা কাম আছিল, এর লাগি একটু দেরি অই গেছে। এরে হুনো, আর মিছা মাত মাতিও না। কেনে লেট করছো, কোন কারণে লেট করছো, আমি সবটাউ জানি। আর আন্তাজে আইয়া আমারে কইবা, অউ কাম আর হউ কাম, না নি? বুঝছি, তুমার মাথা গরম অই গেছে। চলো, তুমারে লইয়া আইসক্রিম খাই গিয়া। আমার লগে খিজালতি কররায় নি, হে? আল্লাহ, ইখানো খিজালতি করলাম কই? ইটা খিজালতি অইলো? কইলাম চলো গিয়া দুইজনে মিলি আইসক্রিম খাই, তুমার মাথা ঠান্ডা অইবো। অইছে রে সোনা, রাগ করা লাগতো নায়, আর তুমার লগে মাততাম নায়। ঠিক আছে, তুমার যত ইচ্ছা তুমি মাতো, আমি আর কিচ্ছু কইতাম না। কিতা কইলায়? আমার যত ইচ্ছা আমি অত মাততাম, আর কেউর মাতার ইচ্ছা নাই আমার লগে, নায় নি? অইছে, অখন তো আমি পুরান অই গেছি, অখন আমার লগে মাতবায় কিলা? অখন আমার লগে মাততে তুমার ইচ্ছা করতো নায়। এখন তুমি রাগ করিলাইছো নি? দেখো বা সোনা, ইনো রাগ করার কিতা আছে? কিতা কইলে? আমি রাগ করছি? আমি কিতা রাগ করতাম পারি নি? আমি তো রাগ করতাম পারি না, আমি খালি কথায় কথায় বকা খাইতাম পারি। আমি তো তুমারে মায়া করি বকা দেই, বুঝো না কেনে? এরে হুনো, তুমি গুসা করিও না, গুসা করা কিন্তু স্বাস্থ্যর লাগি ক্ষতিকারক। আচ্ছা, আর রাগ করতাম না। অখন হুনো, কিতা অবস্থা তুমার? কুনু অবস্থা নাই। হুনো, ইলা বই থাকলে অইতো না, বুঝছো? তাড়াতাড়ি একটা কিছু করো, নাইলে আমারে পাওয়ার চিন্তা করিও না। তুমার লাগি তো আমার অত সমস্যা, তুমারে পাওয়ার লাগি আমি কততা কররাম, বুঝছো নি? কিতা কররায়? আইজ অতদিন ধরি বাট চাওয়াইরায়, আর কিচ্ছু না। কিতা এমন করিলাইরায়, কও চাইন? এরে হুনো, কুনদিন হুট করি তুমার কি বলবো? লন্ডনি! ও লন্ডনি! কেবা, দরজা খুলা আছে, ভিতরে আইও। ইয়া আল্লাহ, ইয়া আল্লাহ, এমন মাতে কে কইলা বুঝা গেছে, চিনো না, বুঝছো নি? লন্ডন গিয়া কথা ভুলি গেছো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আমি মসদ্দর মিয়া, ওরফে মসু, এলাকার মানুষে সম্মান করিয়া মসদ্দর ভাই বলিয়া ডাকইন। কও রে পুত, কিতা লাগি খবর দিছলায়? আপনে বইবা নি না, আমি বইয়া মাতবা, বউক্কা। না, ও বওয়া আর উবানি রে বাবা, সারাদিন এমনে দৌড়ের উপরে যায়, বুঝছো না? আমার লাগি বওয়া আর উবানি সব সমান। ইয়াল্লা রে বা চাচা, বউক্কা, বাক্কা দিন পরে দেশো আইয়া আপনারে দেখিয়া খুব ভালা লাগে। ওই, ওই, যেহেতু অনুরোধ কইরা কইরা বইতাম, তে বই, বইয়া মাতি, ঠিক আছে। আচ্ছা রে, এবলা কও চাইন, চাচা তুমারে কুন লাইনে পড়াইতাম? জি চাচা, আসলে মানে দেশো আওয়ার কারণটা অইছে গিয়া বিয়া এখান করতাম। আর দেশো তো আপনে ছাড়া আমরার আর তেমন আপন কেউ নাই। আব্বা আম্মা অবশ্য আইতা আছলা দেশো, তারা বিজি অওয়ার কারণে আইতা পারছইন না। অউ আমারে কইছইন যে গিয়া তোর চাচা ওরে কল দিলাইস, তাইন দেখবে সবটা ম্যানেজ করি দিবা। অউ তুমারে কল দিছি চাচা। অই গেছে, মনে করো অই গেছে। ইয়াল্লা চাচা, কিতা অই গেছে? খুলিয়া কইন, আমি তো আগামাথা কুনতা বুঝরাম না। আরে বাবা, তুমার বিয়া অই গেছে বেটা। এরে, কইনা রেডি আছে, আমার পরিচিত, কুনু উনিশ বিশ অইতো নায়। এর লাগিউ তো চাচা, যা করার আপনে করতা, আপনার উপরে আমার 100% বিশ্বাস আছে। ও বাবা রে বাবা, 100 অউক আর মান্ডেড অউক, বিশ্বাস কিন্তু রাখতে অইবায়। কারণ অইলো গিয়া মসদ্দর মিয়ায় বেইমানি বাটপারি করইন না। মসদ্দর মিয়ায় যা মাতইন একবারে ক্যারেট ক্যারেট মাত মাতইন। অউ হুনো চাচার মাত, আপনার উপরে আমরার বিশ্বাস আছে করিউ তো আপনারে কল দিছি সকলের আগে। অখন আপনে যত দ্রুত সম্ভব কাজটা করিয়া দেউক্কা। না, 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 ভাতিজা কুনু চিন্তা করিও না, আর দেরি অইতো না, বুঝছো নি? আইজউ যাইরাম জাগা মতো ইঞ্জেকশন দেওয়াত। যেলা অয় মনে করো মসদ্দর মিয়া কাম লইয়া অইবা। জি আচ্ছা চাচা, তাইলে আপনে যাইন। অয়, অয়, যাইরাম গি। এরে ভাতিজা, আমার নাম মসদ্দর মিয়া, ওরফে মসু, এলাকার মানুষে মায়া করিয়া, সম্মান করিয়া মসদ্দর ভাই করিয়া ডাকইন। তবে আত কথা মানষর গেছে মনে করো আমার অভ্যাস নাই। তার বাদেও যদি ভাতিজা এক কথা আমার নজরে যাইতায়। জি আচ্ছা চাচা, ইটা আমার মাইন্ডো আছে। আপনে যাইন আর একলগে ডিনার করি লইন আজকে রাত্রে। ইয়া আল্লাহ, ডিনার মিনার কিতা বেটা? না, রাত্রে আপনে আইবা, রাত্রে একলগে খাওয়া দাওয়া করিমু, তখন যেটা করার করমু নে। ও আল্লাহ, খালি রে ডিনার আর মিনার করি। হায় রে হায়, লন্ডন গিয়া কতটা ইচ্ছু। হায় রে চাচা, আগে যেলাখান থইয়া গেছলাম, অলাখান রইলায়। দেখো, জোয়ান ফুড়ি তো ইয়া, এই লাকড়ি কেন ফাইলে তা গরম নিত না, ইতার খবর নাই, ইতা আছে রাইত কইলো বাড়ি, ও বাড়ি, ও বাড়ি। আমার দুখখানতা ফুড়ি একদিন বুঝলো না। আমি যে কি কষ্ট করি রাইত ফুয়াইলে, হি? বুঝবে না গো ফুড়ি, বুঝবে। সময় আর, বুঝার সময় তো সামনে দিয়া আর। কও চাই, আমি ওই যে লাকড়ি কেন সামনে নিতাম, আমার হাত পাত ফাটা। এই লাকড়ি ফাটতে পারি না, লাকড়ি একজোড়া নিতাম পারি না গরো। দেখমু গো ফুড়ি। দেখমু তুই জামাইর বাড়ি গিয়া কিতা করত। তুই অলাখান ঘুরস নি দিনে রাইতে, হি? দেখমু নানি আমি বাঁচিয়া থাকলে। কও চাই, কি অবস্থা তাইর, হে? আই যা, আই গো ফুড়ি, আইয়া আর এর বাদে তোর লগে। আই ফুড়ি, আই বাই। কিতা মা? কিতা মা? কিতা মারারে নি, হে? সারা দিন তা খস কই। মাইনষর বাড়ি বাড়ি আইবা। জোয়ান ফুড়ি তুই, হে? মাইনষর বাড়ি বাড়ি নি, বেলইচা লাখান যে ঘুরাত, তোর শরম লজ্জা করে, আমি তোরে বিয়া শাদি দিতাম না নি গো। আম্মা, তুমার অউ এক গান হুনতে হুনতে আমি বিরক্ত অই গেলাম রে গো আম্মা। খালি এক গান, বিয়া দিতায় নানি, বিয়া দিতায় নানি, বিয়া দেওয়ার সময় অইলে বিয়া দিবা, কুনুখান কওয়া লাগে নি? এ বেটি, কুন বাড়ির ফুড়িগু হারাদিন ইলা তোর চক্কর দের, আমারে একটু দেখা চাই। আম্মা, আমি সব ফুড়িন্তর লাখান না, ইখান তুমার বুঝা লাগবো। না, তুমি সব ফুড়িন্তর লাখান নায়, তুমি তো ইলা জমিদার, দেখো না, দেখো না তাইর তাল, আবার মুখে মুখে কি তর্ক করের, হ্যাঁ? কই গো আম্মা, আমি তর্ক করলাম? আমি তো তুমার মাতর উত্তর দিলাম গো। আবার মাতস নি মুখে মুখে, হি? তর্ক কররে, আবার কইরা কই তর্ক কররে, দম ল গো ফুড়ি। দম ল, তুই পালা শুরু অই গেছে, দম ল। দম ল, এই, বাবা, বারো, বারো, তাই চাল বানা দেখরানি। ইয়া আল্লাহ, আসসালামু আলাইকুম ভাবি। কিতা অইছে? কারে দৌড়াইরা? ওয়ালাইকুম সালাম। আর কউক্কা না ভাইসাব, ফুড়িয়ে যে জ্বালাইয়া খাইলার, বুঝছো নি? ফুড়িয়ে জ্বালাইয়া খাইলার? ইয়া আল্লাহ, ফুড়িয়ে কিতা করছে? ফুড়িয়ে আর কিতা করতো রে বা ভাইসাব? 1 মিনিটও ঘরো থাকে না, হারা দিন খালি অউ ঘরো, হউ ঘরো মুখর দেওয়া থাকে, বুঝছো নি? আচ্ছা, হুনো, অখন ইতা বাদ দেও। ফুড়ির যন্ত্রণা তো আমার আল্লায় সওয়াইয়া নেরা, সওয়াউক্কা আল্লায়। তুমি কিতা মনো করি আইছো অখান কও? আল্লাহ মাবুদ, অউ এখান কথা কইলা নি ভাবি? এলাকার মাঝে যুদি ফুড়ি ভাতিজি শিয়ান অই যায়, মা বাপর আগে কিন্তু মসদ্দর মিয়ায় খবর রাখইন, বুঝছো না নি? আচ্ছা, তুমার ফুড়ি যে শিয়ান অই গেছে, বিয়ার লায়ক অই গেছে, ই খবর আছে নি? অউ মাতো আমি মাততাম রে বা ভাইসাব, বুঝছো নি? কিন্তু ফুড়িরে তো বুঝাইতাম পারতাম না। ফুড়িয়ে এখান কইলে আমারে ছয়খান দিয়া বুঝবে, বুঝছো নি? তাইর যে কুনদিন বুদ্ধি শুদ্ধি অইবো, আল্লাহ ছাড়া আর কেউ জানে না। অইছে রে গো ভাবি, ইতা বাদ দিন, বিয়ার বাদে বুদ্ধি অইবো নে। এখন তুমার খিয়াল কিতা, বিয়া দিলাইতায় নি? ই কিতা কও ভাইসাব, বেটি ভাতিজি বড় অইলে কেউ কিতা ঘরো রাখতো চায় নি, হি? বালা দামান দুমান যুদি পাই, তে আল্লার হাওলা করি দিমু ফুড়িরে। ইয়া আল্লাহ ভাবি, বালা দামান্দর কথা কইরা, হি? বালা দামান অলরেডি মসদ্দর মিয়ার গেছে গড়াগড়ি কররা। এখন যুদি আপনে আলহামদুলিল্লাহ কইলাইন, তে আমি কাম বাট্টি করিলিতাম। বুঝছি, কাম তো বাট্টি করিলিতায় কইরায়, ঠিক আছে। অখন দামান্দে কিতা করইন, দামান্দর বাড়ি ঘর কই, অখান আগে কও। আল্লাহ মালিক, দামান্দর বিষয়ে চিন্তা করা লাগতো না। আগেউ তো কইলাম, ইখানো মসদ্দর মিয়া আছইন, তুমার চিন্তা করার দরকার নাই। দামান পানির লাখান সাদা, আর বরফর লাখান ঠান্ডা, কারণ ঠান্ডার দেশর মানুষ। ঠান্ডার দেশর মানুষ, মসদ্দর ভাই? আমি বুঝছি না, একটু ভাঙ্গিয়া কও আমারে। দামান অইলা লন্ডনি, মা বাপর একমাত্র ফুয়া, মা বাপ সহ সব লন্ডন থাকইন। এরে, দেশো আইছইন বিয়া করতা, আর আমার আত্মীয় লাগইন, কুনু অসুবিধা অইতো নায়। বিয়া বাদে নানি বউ সহ লন্ডন লইয়া যাইবাগি। ওহো, অউ কথা নি। তে বাড়ি কুন জাগাত মসদ্দর ভাই? অউ তো আমরার ফুবর গাঁও, সমীর লন্ডনির ফুয়া। ওবা মসদ্দর ভাই, যুদি দামান্দর জাত মাত বালা অয়, তে তো আলহামদুলিল্লাহ, তুমি মাত কথা আগবাড়ো। আলহামদুলিল্লাহ, ই চিন্তা তুমি করা লাগতো নায়। মসদ্দর মিয়া আছইন নানি, ই গালা মনো করলেও মসদ্দর মিয়া ক্লিয়ার করবা। আচ্ছা রে বা ভাই, এমন কাম যুদি করো, তে বড় এক উপকার করবায়, বুঝছো নি? অসহায় মানুষ তো আমি, দেখরায় আমার ফুড়িগুতা, আমি ছাড়া আর কেউ নাই, বাপ তো নাইও। ও, না, অউ এর লাগিউ তাই বাপর লগে বালা একটা সম্পর্ক আছে। আর তাই আমার ভাতিজি ছাড়াইবা নি, বালা জাগাত যুদি দিতাম পারি, নিজরেও সার্থক মনো করমু। আচ্ছা, ঠিক আছে তে ভাবি, এই মুহূর্তে আমি যাইগি। মসদ্দর ভাই, ইয়ে অইছে, এক কাপ চা খাইয়া যাইবা। ইয়াল্লা, ইয়াল্লা, খাইমু, আওয়া যাওয়া করমু যেহেতু খাইমু। আজকে আর খাওয়ার সময় নাই, কাম কাজ আছে, বুঝছো না, যাইগি ভাবি। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়াল্লা, আমার ফুড়িগুতারে যুদি এক বালা দামান্দর আতো তুলিয়া দিতাম পারি, তে আমার বড়, বড় আনন্দ লাগবো। আল্লাহ, তুমি একটু সাহায্য করিও আল্লাহ। সবতাত কিতা আমি আওয়া লাগবো নি? সবতাত আমি আইয়া তো পারতাম নায়, তুমরা তো সামলাও। মন মিজাজ এমনেউ বালা নায়। সালাম আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, কিতা খবর সবুজ? ভালা আছি ভাই। অত আছি বালা। আচ্ছা, তুমি কই যাইতায়? ভাই, আপনার গেছে আইছি, বাড়িত গেছলাম, গিয়া পাইছি না আপনারে। আমার গেছে আইছো? কেনে সবুজ? কুনু দরকার নি? ভাই, কালকে সকলে মিলিয়া আমরা একটা সিদ্ধান্ত নিছি। অখন সকলে ডরাইয়া আপনারে কইরা না। অখন তারা দায়িত্ব দিছইন আমার উপরে, আমি আপনারে কইতাম। কিতা? তারা ডরাইয়া আমার গেছে কর না? কিতা এমন কথা তুমি কও চাই? ভাই, সামনেদি কমিটি গঠন করা অইতো, আমরা চাইরাম যে আপনারে সভাপতি বানাইতাম। আল্লাহ, ইতা আমারে জিকার করা লাগে নি? তুমরা যুদি চাও, তে কাম আগাইয়া যাও, বুঝছো নি? না, আপনার তো মতামতর দরকার আছে। আমার মত আছে। আর হুনো, তারা সকলটি ঠিক আছে তো? জি। হুনো, বেশি বেজাল উজাল করাত যাইও না, বুঝছো নি? মারামারি করাত যাইও না, অখন দিনমান বালা নায় দেশো, বুঝছো নি? জি, জি। ইতা বুঝিয়া উনিয়া চলা লাগবো। ভাই, ইতা আপনে আমারে কওয়া লাগতো নায়। আমরা যাচিয়া কুনু বেজাল করতাম নায়, ইখান আপনে ভরসা রাখইন জানু। ভাই, আরোখান কথা, আপনে যুদি সভাপতি অইযাইন, তে সারা এলাকা আমরার কথা উঠবো আর বইবো। ইখান তো আমিও চাই, আমরার কর্তৃত্ব চলতো পুরা এলাকা, দ্বিতীয় কেউ মাতরা থাকতো না, বুঝছো নি? ইনশাআল্লাহ ভাই, আমরার উপরে আর কেউ মাতরা থাকতো নায়। এখন যাইগি ভাই? কই যাইতে? বাজারে যাইতাম ভাই। বাজারেদি তে চল, ঠান্ডা উন্ডা খাইয়া যাইবে নে। কাজলি আফার খবর কিতা ভাই? ইতা খবর দি তুই কিতা করতে? সকলতাত খবর লইতে আইছো। আচ্ছা হুন, তুমরারে যে কইছলাম। কাজলি, ও কাজলি, এরা ভাই, এ আম্মা, কুনতা নায়। তোরে আস্তা ঘর তুকাইয়া পাই না, তুই অনো দেখি অখন বই রইছস। কেনে আম্মা, কিতার লাগি তুকাইরা, কছাইন? তোরে একটা কইতাম গো ফুত। আমারে কইতায়? কিতা কইতায় আম্মা? মাই গো, তুই খুব ছোট থাকতে তোর বাপ মরি গেছইন। তোর চাচাইন্তে, মামুইন্তে, ফুফুইন্তে সাহায্য করছইন আমরারে, তে আমরা চলছি। জানি না গো মাই, তোর সব আশা পূরণ করতাম পারছি কিনা, কইতাম পারতাম না, তবে চেষ্টা করছি মাই। আম্মা, তুমি তো কিতা মাত মাতো, আমার সব চাওয়া তুমি পূর্ণ করছো, কারণ তুমার মতো মা একজন আমি পাইছি। আর ইলা মা যে পাইবো, তার কিতা কুনু কিছু অপূর্ণ থাকবো নি আম্মা? তুমি কছাইন। মাই গো, আমার আরো এখান দায়িত্ব রইছে গো মাই। যদি একগু বালা দামান পাই, আর তোরে বালা দামান্দর আতো তুলিয়া দিতাম পারি, তে আমি মরিয়াও শান্তি পাইমু, বুঝছস নি? আম্মা, তুমি অউ কিতা কও? আমার বিয়ার কথা তুমার চিন্তা করা লাগতো না। ও বেটি, চিন্তা করতাম না নি কছাইন? আমার সব চিন্তার কারণ তো অইলো রে ফুত তুই। তোরে ছাড়া আর কুনু চিন্তা আমার আছে নি? তাও আমি চাইছলাম যে আরো কয়েকটা দিন পরে তোরে বিয়া শাদি দিলাম নে। অখন মসদ্দর ভাইয়ে যে একটা বালা সম্বন্ধ আনছইন, বুঝছস নি? যদি ফিরাইয়া দেই, তে বড় বড় ভুল অই যাইবো, বুঝছস নি? ইলান দামান হয়তো আর পাইতাম নায় রে ফুত। আম্মা, তুমারে একটা কথা কইতাম আছলাম। কিতা রে ফুত, কছাইন? আম্মা, আমি ইমন ভাইরে বালা পাই, তাইনও আমারে বালা পাইন। আমি যদি বিয়া করতে অয়, তে তানরেউ করমু। আর তাইনও আমারে কইছইন, তাইন যদি বিয়া করইন, তে আমারেও করবা। ইমন? ও গুন্ডা ইমন নি? তুই আর মানুষ পাইছস না, হি? আর কুনু মানষর কথা কইলে অবশ্য আমি দিলাম নে, কিন্তু এই বাদুয়া ফুয়াটাইন আমি কুনু সময় তোরে দিতাম নায়। কিন্তু আম্মা। হুন গো মাই, আর কুনু কিন্তু নাই। আমি তোরে বড় কষ্ট করিয়া লেখাপড়া করাইছি, বড় কষ্ট করি তোরে মানুষ করছি। আর আইজ যদি ইমনর লাখান বাদুয়া ফুয়াটাইন আমি তোরে বিয়া দেই, তে গাঁও ঘরর মানষে কিতা কইবো, কছাইন? ও আম্মা, ইমন ভাই খুব বালা মানুষ গো। অইছে, ইমন কতখান বালা মানুষ, আমরা বালা করি জানি, গাঁও ঘরর কেউর অজানা নায়, সবে জানইন বালা করিয়া। ও বেটি মাই, হুন গো ফুত, লন্ডনি দামান, বুঝছস নি? এর বিয়ার মাতখান আচ্ছাড়া যদি করি, তে কপালো কিবা না ইয়ার নাও লাগতো পারে। সোনা মাইনু, তুই অমত করিস না রে ফুত, তুই রাজি অই যা। আম্মা, আমি তো আগেও কইলাম, আর কেউর গেছে আমি বিয়া বইতাম না। আমি বিয়া বইতে অইলে ইমন ভাইর গেছে বিয়া বইমু। ইটা তুমার সিদ্ধান্ত নি? অয় আম্মা, ইটা আমার সিদ্ধান্ত। তে আমার সিদ্ধান্ত হুনিয়া রাখিও, তুমারে ইমনর গেছে আমার জান থাকতে আমি তুমারে দিতাম নায়। তুমারে যদি বিয়া দেই তো লন্ডনি বেটার গেছে দিমু, আর না অইলে তুমারে বিয়াই দিতাম না। কথাটা তুমি বালা করি মনো রাখিও। ফালতু ফুয়ার কথা তুমার মাথা থাকি ঝাড়িয়া ফালাইও, অখনো সময় আছে। ইটা কুনু কথা? আমি অতদিন ধরি রিলেশন করছি, অত স্বপ্ন দেখছি, ইমন ভাইরে বিয়া করতাম। কই থাকি না কই থাকি আইছইন লন্ডনি বেটার গেছে বিয়া দিতায়। মনর সুখ অইলো বড় সুখ। লন্ডনি বেটার থাকতে পারে টেকা পয়সা, কিন্তু মনর সুখ যদি না থাকে, তে টেকা পয়সা দি কিতা করতাম? না, না, আমি না, ওই, ওই। আচ্ছা, আমি নেক্সট উইক দেখরাম। ইটা আমার মাইন্ডো আছে, মাখান, ইটা আমার মাইন্ডো আছে। না, অবশ্যই তুমরার লগে মিট করমু, তুমরার লগে মিট করমু, দেশো যেহেতু আইছি, মিট তো অবশ্যই করা লাগবো। ইয়া আল্লাহ, লন্ডনি সাব, কিতা খবর, ভালা আছইন নি? আচ্ছা, ওকে। ও আচ্ছা, আচ্ছা, ফোনো মাতলে, মাতিলাইন, মাতিলাইন, মাতিলাইন। ওকে, আমি তো একটু পরে কল দিরাম, ওকে? কিতা মসুদ চাচা? কিতা অবস্থা তাইলে? আমি মসদ্দর মিয়া, ওরফে মসু। এলাকার মানুষে সম্মান করিয়া মনো করো আমারে মসদ্দর ঘটক কইয়া ডাকইন, বুঝছো না নি? আমি যে জাগাত একবার কুনু সৎ উদ্দেশ্যে পাও ফালাই দেই, মনো করিও ইন থাকি ফলাফল লইয়াউ ফিরি। হাছানি তে? তাইলে কইন চাইন কিতা ফলাফল লইয়া আইছইন? ফলাফল? খুশির ফলাফল, বুঝছো নি? এরে ভাতিজা, চিন্তা করিও না, বুঝছো না নি? তুমার চিন্তার কুনু কারণ নাই। তুমি এক কাম করো, শারীরিকভাবে, মানসিকভাবে, মানে সব দিক দিয়া প্রস্তুতি নেও। ইয়া আল্লাহ রে বা চাচা, অত মাত মাতইন আপনে। মেইন খান থইয়া উল্টা পাল্টা দৌড় শুরু করি দিলা। আল্লাহ মালিক, ভাতিজায় বুঝতা নায়। ইগু মসদ্দর মিয়ার ক্যারেক্টার সমস্যা। ইতা বাদ দেও, ইতা লইয়া তুমি চিন্তা করিও না। সবতার বাদে নিজর মানুষ তো। অইছে, অখন কিতা করা যায়, অখান কও। বিয়া রেডি, কইন্যা রেডি, বিয়ার দিন তারিখও রেডি করিলাইমু। যদি খালি তুমি কইলাও রে বা সোনা, অইযিবো। চাচা, আমি তো আগেও আপনারে কইছি, আমার দ্রুত দরকার, আমি তো আর বেশি দিন দেশো থাকতাম নায়। ওই, ওই, আইজউ চাচা যাইরাম গি, বুঝছো নি? গিয়াউ দিন তারিখ এগুন লইয়া আইরাম। তাইলে তো খুব ভালা অয় চাচা। হ্যাঁ। অখন করউক্কা। ওই, যাইমুগি, যাইমুগি। ভাতিজা, আমি মসদ্দর মিয়া ওরফে মসু। এলাকার মানুষে সম্মান করিয়া মসদ্দর ঘটক কইয়া ডাকইন। অউ এলাকার কাছে আত পাতি না। তুমি আমার নিজর মানুষ, বুঝছো নি? তুমার চাচিয়ে কইয়া দিছইন, তুমার চাচিয়ে নিজর মুখে কইয়া দিছইন, দুইটা কাইল্লারা মাছ খাইতা। ইয়া আল্লাহ, ইয়া আল্লাহ, ওরে পকেট খালি রে বাবা, যাইতাম পাররাম না লইয়া। আরে চাচা, বুঝরাম আপনে ইতা মাত কিতার লাগি মাতরা, আচ্ছা। না, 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 তুমি নিজর মানুষ বা, আমি তুমারে কইতাম নি, কইতাম, মুখ খুলিয়া কইতাম আর তুমি বুঝতায় নি। দুইওখান দিলাও না কেনে চাচারে? দুই এখান দেখো দেওয়া যায় নি। আপনে চাচির লাগি বালা বালা কুনটা নিবা, আর কইবা, আমার বিষয়টা জানানি চাইছে। ও ইয়া আল্লাহ, ইয়া আল্লাহ, তোমার বিয়া খাইতা। হ্যাঁ। কইছইন তুমি যাওয়ার আগে তোমার বিয়া খাইয়া তোমারে বিদায় দিবা। তে চাচা, এখন গেলাম, আমি তোমারে রাইত জানাইলাম। জি আচ্ছা। দেখুন চাচা, ভুলি যাইন না আবার। আপনে তো মাততে মাততে দুনিয়াই মাতিলাইন। কিতা অইলো? মাতো না কেনে? ইয়া দেখি নি, এই বই থাকতো। শরীর খারাপ, মন খারাপ। আমি তোমারে খুব বালা পাই। ইখান তো আমি জানি তুমি আমারে খুব বালা পাও, আমিও তো তোমারে খুব বালা পাই। আমি চাই সারাটা জীবন তোমার লগে সুখে দুঃখে কাটাইতাম। এ পাগলি, আমি কিতা না করছি নি? আমিও তো চাই তোমারে লইয়া সারা জীবন সুখে দুঃখে থাকতাম। আমি জানি তুমি আমারে খুব ভালোবাসো, কোনোদিন আমারে তুমি ছাড়িয়া যাইতায় না। কিন্তু কিন্তু? কিন্তু কিতা? ও ভাই, চাও চাই, তোমার চকুত দেখি পানি। কিতা অইছে কাজলি? ও চাই, তোমার চকুত পানি আমি সহ্য করতাম পারি না, বুঝছো নি? আইজ থাকি মনে অয় আমার চকুর পানি আর হুকাইতো না। আমি সারা জীবন ওলা কান্দিয়া যাইতাম অইবো। আচ্ছা, কও চাই, কিতা অইছে? কেনে তুমি সারা জীবন কান্দিয়া যাইতে অইবো? আমি তো তোমার আছি, তোমার থাকমু। কিতা অইলো? মাতো না কেনে? আচ্ছা কাজলি, তুমি কিতা কইতায় চাও? আমারে খুলিয়া কও, আমি তো কিচ্ছু বুঝরাম না। তুমি আমারে মাফ করিয়া দিও। আমি জানতাম না কোনোদিন তোমারে আমি ছাড়িয়া যাইমু, কিন্তু দেখো, আমার কিছু করার নাই, আমি পরিস্থিতির শিকার। তুমি কই যাইতায়? তুমি অ্যাক্টিং কররায় নায় নি? তুমি খুব বালা অ্যাক্টিং জানো। এরে হুনো, আমার লগে অ্যাক্টিং করিও না। কিতা অইছে কও। ইমন ভাই, আমি অ্যাক্টিং কররাম না, আমি হাছাউ কইরাম। তোমারে ছাড়িয়া যাওয়া লাগবো। ইটা কিতা কও তুমি? কিতা অইছে? আমি তো কিচ্ছু বুঝলাম না। আমার আম্মায় লন্ডনে একজনর লগে আমার বিয়া ঠিক করছে। আমি তানরে না করছি, আমি ই বিয়াত রাজি নায়, আমি তোমারে বালা পাই। কিন্তু তাইন আমারে কইছইন, তুই যদি ইমনরে বিয়া করতে চাস, তাইলে আমারে কবরো থইয়া তুই বিয়া কর। তুমি তো জানো ইমন ভাই, ছোটবেলা আব্বা মারা গেছে, আমার আম্মায় কত কষ্ট করি আমারে বড় করছে। আমি দিনর পর দিন আমার আম্মারে খুব সাতাইছি, কত কষ্ট দিছি, কিন্তু কোনো সময় চিন্তা করছি না যে আমি আমার আম্মারে অত কষ্ট দিমু। ইমন ভাই, আমারে তুমি মাফ করিয়া দিও। আমি পারতাম না আমার আম্মার লগে অত বড় বেইমানি করতাম। সবতার পরে আমার মা, আমি আমার মার মনো কষ্ট দিয়া তোমার লগে সুখে শান্তিতে ঘর সংসার করতে পারতাম না। এটা আমার পক্ষে সম্ভব না, ইমন ভাই। দেখো কাজলি, আমিও তোমারে খুব বেশি ভালোবাসি, মনে প্রাণে ভালোবাসি। আমিও তোমারে ছাড়া বাঁচতাম না। আমি যদি তোমারে না পাই, আমি নিজেরে নিজে শেষ করি দিমু। এই বুকা, তুমি তো কিতা মাত মাতো? তুমি তোমার নিজেরে শেষ করিলাইতায়। তুমি নিজেরে শেষ করলে আমি কারে লইয়া বাঁচতাম, কার কথা চিন্তা করতাম? তাইলে কও, তুমি আমারে ছাড়িয়া যাইতায় না? আমি আসলে বুঝলাম না কিতা করতাম। দেখো কাজলি, আমি তোমারে ছাড়া আর কিচ্ছু ভাবি না। আমি সবসময় তোমার কথাই ভাবি। তোমারে ছাড়া আমি আর কিছু চিন্তাও করতাম পারি না। আমারও তো সেম অবস্থা, আমি তোমারে ছাড়া কিচ্ছু চিন্তা করতে পারি না। হুনো, তুমি ভাঙ্গি পড়িও না, আমি তো আছি। দেখি আম্মারে নি বুঝানি যায়, দেখি আম্মার মন নি গলাইতাম পারি। তবে আমি চাই না আম্মারে নারাজ করিয়া তোমার লগে থাকতাম। যাও করি, একটু চিন্তা ভাবনা করিয়া দেখি। তুমি আমারে কথা দাও, তুমি তো কোনো ক্ষতি করতায় না তোমার। ইমন। আচ্ছা, ঠিক আছে, তুমি যেটা কইবায়, অতটুকুই। এই বেটা, এই, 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 ও ভাই, ও ভাই, ও ভাই, ও ভাই। কিতা বা, কুনতা কইতায় নি? ও ভাই, আও তো না, আমার কান্দাত আও। কুনতা কইতাম নি মানে রে? তুমারে বেশি কুনতা কইতাম নায়। খালি কান গলার মাঝে দুইটা তাবা মারমু। কেনে বা, কিতার লাগি মারতায়? ও, তুমি কুনতা করছো না, নায় নি? ইখান তো ঠিকও আছে, কুনতা করছো না। আরে বেটা, যে একড়ি কইরা আমার কান্দা মুখা গেলে। এই বেটা, এই, তোর কান্দা মুখা যে একজন মুরব্বি মানুষ যার, একজন মুরব্বি মানুষ যে তোর কান্দা মুখা যার, সালাম কালাম করা লাগে না নি মে? আমি কে? আমারে চিনো নি? আগে আমার সম্বন্ধে জানো, তারপরে কইও সালাম দিতাম। কেনে? তুমি কুন জগৎ শেঠর ফুয়া? আর কিতা এমন করো বা? আমি অইলাম একজন নেতা, ইমন গ্রুপর সদস্য। আমি সালাম কারে দিমু না দিমু, ইগু অইলো আমার একান্ত ব্যাপার। তুমি কিতা আমার কাছে জোর করি সালাম লইলিবায় না কিতা? না রে পুত না। এরে, মসদ্দর মিয়ার ই বদ অভ্যাস নাই যে জোর করিয়া সালাম নিতাম, বুঝছো না নি? সুন্দরে সালাম দিলে মনো করো ওয়ালাইকুম সালাম কইলাম নে। তে আর ইলান কুনুদিন মাতিও না, খুব অসুবিধা অইবো কইলাম। ওই, ওই, যাও, যাও রে পুত, যাও। এরে, মসদ্দর মিয়া আর তুমার চকুর সামনে জীবনে পড়তা নায়, যাতে পড়ইন না, যাতে তুমার চকুর সামনে আর কুনুদিন না পড়ইন, এরলাগি মসদ্দর মিয়ায় অউ মাত্র এই মুহূর্তে, এই মুহূর্তে নিয়ত করলা প্রতিদিন ঘুম থাকি উঠিয়া সকালে, বুঝছো না নি? ঘুম থাকি উঠিয়াউ সকালে 100 বার পড়বা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, যাতে তোর সামনে আর কুনুদিন না পড়ি। মনো থাকে জানু বা। না, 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 মনো থাকবো রে পুত, মনো থাকবো, মনো থাকবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মনো থাকতো নায় নি? তুমি যে আচার আচরণ দেখাইলায়, যে ব্যবহারটা চাচার লগে এই মুহূর্তে করিয়া গেলায়, বুঝছো না নি? ইয়ং ফুয়া তো, শরীলর রক্ত গরমর লাগি যেতা মন চায় অতা করিলিরায় বাইন। তুমরার লাখান থাকতে বেটাইন মুরব্বি দেখলে সালাম দিছি, সম্মান করছি, ইতা উঠি গেছে। না, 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 ইতা কি জাত জমানা আইলো বা সোনা, কি জাত জমানা আইলো? মুরব্বি দেখলে সালাম করবো তো দূরর কথা, কি একটা হেকড়ি দেখাইয়া মাত মাতবো। খবিস অকল, হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। না, না, ও কুনবায় যাইতাম আছলাম? ও, আমি তো ওবায় যাইতাম আছলাম। হায় রে হায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে ভাই তো কই যাইরা? আমি আপনার গেছে যাওয়াত আছলাম। ও রিয়েলি? আমার গেছে যাওয়াত আছলায়? সো আমি তো মাত্র বাসা থাকি বারাইছি, ইস, বাসাত থাকলে কত ভালা অইলো নে। আচ্ছা ওকে, আমি গ্রাম অন্যদিন দেখমু। অখন চলো আমরা কুনতা খাই গিয়া, রেস্টুরেন্টো যাই। নো thanks, আমি রেস্টুরেন্টো যাওয়া লাগে না, আমি ইম্পর্টেন্ট দুইটা কথা কওয়ার লাগি আইছি। ইম্পর্টেন্ট কথা অবশ্যই তুমি কইবায়, আমার লগে তো তুমার সব ইম্পর্টেন্ট কথা। কিতা কইলায়, অখন কইবায় নি না বাসাত গিয়া কইবায়? বাসাত মানে? আমার বাসাত বইলায়, কফি টফি খাইলায় বাদে মাত। জি না, আমি কফি খাওয়ার লাগি আপনার গেছে আইছি না। আমার দুইটা ইম্পর্টেন্ট মাত আছে, যদি আপনার সময় থাকে, তে আমি কইতাম। অবশ্যই সময় আছে, তুমারে সময় না দিলে কারে সময় দিতাম? আইজ না কাইল তুমি আমার লাইফ পার্টনার অইবায়, লাইফ পার্টনারে সময় না দিলে কারে সময় দিতাম? সরি, আমার পক্ষে সম্ভব না আপনার লাইফ পার্টনার অওয়া। হোয়াট? আমি অলরেডি প্রসেসিং শুরু করি দিছি, মানে আমি বিয়ার পরে তুমারে কিলা লন্ডন নেওয়া যায়, তুমি না কররায়, মানে রিজন কিতা? রিজন, আমি একজনরে বালা পাই, তানর নাম অইলো ইমন। ইমন নামে একজন মানুষরে আমি বালা পাই, আর তানরে আমি কথা দিছি যে আমি বিয়া করলে তানরে বিয়া করমু। শিট, সো ইটা আমারে আগে জানাইতায় না তুমি? দেখুন, আমার ই সুযোগ অইছে না আগে জানানির। আমি জানি না আপনে বিয়াটা কিলা ভাঙবা, তবে আপনার কাছে আমার রিকোয়েস্ট, আপনে যে কুনুতার বিনিময়ে অউক ই বিয়াটা ক্যান্সেল করবা। না, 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 ইটা কুনু লাখানো সম্ভব নায়। আমি আমার আত্মীয় স্বজন সকলরে জানাইলিছি, আর সব থাকি বড় কারণ যেটা, আমি তুমারে আমার মনো জাগা দিলাইছি। দেখউক্কা, আমি জানি আপনার রিলেটিভ সবরে দাওয়াত দিলাইছইন, কিন্তু আমার মনর অবস্থা তো আপনে বুঝতা। আমি অতটা দিন ধরি একটা মানুষরে বালা পাই, তানর লগে আমার কথা দেওয়া, আমি ইটা থাকি হরতে পারতাম না। আর যে জাগাত মন আমার দিলাইছি, ই জাগাত আপনার লগে কিলা নতুন করি সংসার বাঁধমু? আপনে কউক্কা, জীবনে আপনেও সুখী অইতা না, আমিও সুখী অইতাম না। আপনার কাছে আমার রিকোয়েস্ট। হ্যাঁ, আমি বুঝলাম তুমার রিলেশন আছে, সো আমার দিক দিয়া কুনু প্রবলেম নাই। ইটা আসলে বিয়ার আগে অনেকের রিলেশন থাকতেও পারে, আমারও তো আছে। ইটা তো অতীত, ইটা মনো করিয়া লাভ নাই। তুমি লন্ডন যাইতে চাও না? বিয়ার পরে লন্ডন যাইমু, নানান কান্ট্রিত ঘুরমু, দেখবা এমনি তো মন ভালা অইযিবো, অতীত ভুলি যিবায়। সো তুমি রাজি অই যাও প্লিজ। আমি আপনার দুইটা পাও ধরি, আমার কুনু ভাই নাই। আচ্ছা, তুমি ধরো, আচ্ছা, তুমি উঠো, উঠো, আমি দেখরাম বিষয়টা, কিতা অইছে, কিতা কও। আপনে ই বিয়াটা যেতা লাখান ভাঙিতা, আমার পক্ষে সম্ভব না আপনারে বিয়া করা। আচ্ছা, আমি দেখরাম কিতা করা যায়। তুমি তারপরে একটু বুঝো, তুমি একটু মানে সময় নেও, সময় নেও, বুঝো। আমার পক্ষে সম্ভব না আপনারে বিয়া করা, ওটাউ আমার ফাইনাল ডিসিশন। এরে, আমার কথাটা হুনো। হালার বাইচ্চারা এবার, এ কইছলো কুনু রিলেশন নাই, আর অখন বুলে অউ অবস্থা। ইয়া আল্লাহ, ভাবি, ভালা অইছে। আচ্ছা, তুমার ফুড়ি ইটা কিতা শুরু করছে? মসদ্দর ভাই কিতা শুরু করছে আমার ফুড়িয়ে, বুঝলাম না। নিজর পাওয়ে নিজে কুড়াল মারছে। আচ্ছা, তুমি কও চাইন, হ্যাঁ? কত বালা দামান মিলাইয়া দিলাম, লন্ডনি দামান। আটবার দিলায় না, বইবার দিলায় না, খাইবার দিলায় না, খালি অউ মসদ্দর ভাই, মসদ্দর ভাই এগু লন্ডনি দামান অইতো। আচ্ছা, কত টেকা পয়সার মালিক, বিয়া বাদেও তো ফুড়িরে লইয়া লন্ডন যাইবো কিনা নি? আচ্ছা মসদ্দর ভাই, বুঝছি তো সবতা, অখন অইছেটা কিতা, অখান তো আমারে কইতা। আর কিতা করতো রে গো বইন, তুমার আদরর ফুড়িয়ে ভাইগ্যরে ঠেলাইয়া হরাইয়া দিয়াছে। মসদ্দর ভাই, তুমি সব কথাত খালি ঘুরাইয়া ফেছাইয়া মাতো, বুঝছো নি? আমি যে বারবার কইরাম, কিতা করছে ফুরিয়ে, অখানতা আমারে ভাঙ্গিয়া কও না, ইখান তুমি কইরায় না। ইখান না কইলে আমি বুঝমু কেমনে কও চাই, ফুরিয়ে কিতা দুষ করলো আর কিতা গুণ করলো, হে? আল্লাহ মালিক, কইবার দেও তে, তুমার ফুরিয়ে তো কাম বাড়াই আইছে, বুঝছো নি? লন্ডনির লগে কুন ফরকলে গিয়া দেখা করি আইছে, করিয়া বুলে বেটারে কইয়া আইছে, বেটারে বিয়া করতে পারতো নায়। লন্ডনি বেটারে ডাইরেক্ট সাফ সাফ না করি আইছে, তাই বুলে কারে বালা পায়, বুঝছো না নি? অউ যারে বালা পায় অগুরে বিয়া করতো। অউ কিতা কও মসদ্দর ভাই, হি? তে ফুরিয়ে এ কাম কুন সময় করলো, কুন সময় গেল? আমারে তো একটু ইঙ্গিত দিল না মসদ্দর ভাই। দেখরাইন, তাইর কপাল তাই নিজর আতে খার, হি? পস্তাইবো মসদ্দর ভাই, আমার ফুরিয়ে অখন বুঝের না, মাইনষে কয় না নি, সুখে থাকতে ভূতে কিলায়। মসদ্দর ভাই, অখন তুমি করবা, আমি কিতা করতাম, একটা বুদ্ধি দেও আমারে। কিতা বুদ্ধি দিতাম রে গো বইন, নিজে গিয়া লন্ডনিরে না কইরা আইলো, অখন কও যেন কিতা করতাম, হায় হায় রে, হায় রে, হায়। মসদ্দর ভাই, তুমি যেলা পারো লন্ডনিরে ম্যানেজ করার, ফুরির খান আমার উপরে দি ছাড়ি দেও। ফুরিয়ে কিলাখান আমার কথা হুনইন না, ইখান আমি দেখিয়া লইমু, বুঝছো নি? না, ইখান ঠিক আছে। লন্ডনিরে আমি যদি কই রাইত রাইত, আমি যদি লন্ডনিরে কই দিন তে দিন, লন্ডনিরে আমি যেলা চালাইমু অলা চলবো, কুনু সমস্যা না। তার বেটার বাপর লগর সম্পর্ক আমার। ফুরির বালা সাহস অইগেছে, বুঝছো নি মসদ্দর ভাই? হি, ফুরিয়ে একটু বুঝতো না নি? আচ্ছা। তাইর বাপ নাই, আমি তাইরে তিলে তিলে, তিলে তিলে করিয়া মানুষ করছি, হি। অখন যদি ফুরিয়ে আমারে না বুঝে, তে আমার বাঁচা মরা সমান মসদ্দর ভাই, বুঝছো নি? না, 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 ইনো বাঁচা মরার আর কুন্তুউ লাগতো নায়। সুজা একটা হিসাব, অউ লন্ডনি জাগাত বিয়া অইবো, লন্ডনিরেউ বিয়া করবো। তবে, আচ্ছা, তুমার ফুরিয়ে কারে বালা পায়? মসদ্দর ভাই, তাই তো বালা পায়, অউ যে ইমন করি ফুয়া এগু। হ্যাঁ। ইমনর কথা হুনছি, ইমন যে। অউ কথা আমিও হুনছি, আমিও হুনছি, হুনলে আমি গুরুত্ব দিছি না, বুঝছো না নি? আচ্ছা, এখন তুমি এক কাম করো, ইলাখান অইতো না, কাটা দিয়া কাটা খুলা লাগবো। তুমি যদি আমার একটা বুদ্ধি লইলাও না নি, তে মনো কয় কাম অইগিতো পারে। কিতা মসদ্দর ভাই, কও চাই? তুমি ইমনরে গিয়া সুন্দর আচ্ছা, তে ভাবি, যেখান কইছি অখান করউক্কা। আচ্ছা তে ভাইসাব, আমি অখনউ যাইরাম, বুঝছো নি? যেলা পারি ফুয়ারে মিলাইয়া আমি বিষয়টা মাতমু, বুঝছো নি? আর যদি ফুয়ায় আমার কথা না নি হুনে, তে আমি অন্য ব্যবস্থা করমু। না, না, হুনবো, ফুয়া বালা আছে, হুনবো। তে তুমি অউ গালা সামলাও আর আমি হউ গালা সামলাই, না কিতা? ভাই, আচ্ছা, ঠিক আছে। হ্যালো, কিতা বেটা, ফোন ধরবার মনে কয় না নি তোর, হে? বিয়া করবার সময় রে পুত পাগল অইগেছে, হে চাচা হেঙ্গা করাইয়া দেও, চাচা হেঙ্গা করাইয়া দেও। হেঙ্গা করাইলেও টেকা দিবার লগে কুনু লোক নাই। কইলো নু খাইল বাজারো দিলে মোর 500। কারবারি করো, কারবারি। এ হাঞ্জা লাগে দেখা করো, আমার টেকার দরকার বেটা তো। তাইর কপালো কুড়ালি মারলো, আমার কপালো মারলো। হায় রে, হায় রে, হায়। আসসালামু আলাইকুম মসদ্দর ভাই। ওয়ালাইকুম সালাম। ও মসদ্দর ভাই। হ্যাঁ? অত পেরেশানি অইয়া কই থাকি আওয়া? ভাই রে, ভাই রে, মাগনা পেরেশান নায়, মাগনা নায়। এরে হুন, 6 মাসর মাঝে বিয়া খাম লাগাইতাম পারছি না। এখন একটা লাগাইলাম, তুই নু লগে আছলে বে। ওই, ওই। একটা লাগাইলাম মানে আউটাও মানে তিন বেঙ্গা লাগিয়া ভাঙ্গি আনলো। ই কিতা কইরা? বাবা, বেঙ্গা কুনটা লাগছে বুঝছি না, একটু ভাঙ্গিয়া কও। ওই, ভাঙ্গাইয়া কইলে বলদেও বুঝে। বলদেও বুঝে, ভাঙ্গাইয়া কইলে বুঝছস নি। এখন কওয়ার মুড নাই আমার, বুঝছস না নি? মুড বুঝছস নি? তুই তো আবার ইংলিশ বুঝছস না। না। আমি দুই চাইরখান শিখছিলাম, হুন আমি তোরে কই। আমার এখন মনে দের না তোরে কইতাম। ঘটনা অইছে গিয়া, তার বাদে তোরে কওয়া লাগবো। ও মসদ্দর ভাই, কইতায় না নি বা? আমি তো তুমার আবার নিজর মানুষ, আমারে না কইলে কারে তুমি কইতায়? কইলে দেখমু নি একটু বুদ্ধি উদ্ধি নি বার করা যায়। অউ দেখো, অউ আইছইন আরক বুদ্ধিজীবী। তাইন বুলে আমারে বুদ্ধি দিতা। কারবারির ঘরর কারবারি। আচ্ছা, আচ্ছা, দেখি তোর মাথাত কিজাত বুদ্ধি আছে। এই, আমরা যে বিয়াখান রেডি করছিলাম বে, লন্ডনিরে দিয়া যে গোলাপজানর ফুড়িরে যে আমরা মাতিছিলাম, অখান নু ভাঙ্গিলার গোলাপজানর ফুড়িয়ে। তাই আবার বিয়া ভাঙ্গিলিবো কিলা বা? ও মসদ্দর ভাই, হক্কলতা নু রেডি, খালি খাইতাম আর তুলিয়া দামান্দরে দিতাম কইনা। আর খাওয়া অইতো নায়, আর বিয়া খাওয়া অইতো নায়। শেষ, শেষ। ও রজব আলী, ও রজব আলী, অখন কিতা করতাম? ও মসদ্দর ভাই, যেলাউ পারো রে বা, বিয়াখানতা লাগাও, বুঝছো নি? দুইটা টেকা তুমার পকেটো হামাইলো, আর তুমার পকেটো হামানি মানি তো আমার পকেটো আইলো বা। এই খবিস, বেফানা অইস না। এরে, পকেট ভাগাভাগি বাদে করবে নে। আগে চিন্তা করো, বিয়া খামটা কিলা করানি যায়। ও ভাইসাব, ইটা তো অইলো গিয়া তুমার একটা চুটকির ব্যাপার। এরে, তুমার তো লন্ডনি আবার নিজর মানুষ, ইগুরে যুদি তুমি একটু বুঝাইয়া কও, তে তো আর বাবাই লন্ডনি তুমার কথায় উঠবো আর বইবো। না, না, ইখান তো তুই ঠিক কইছস, লন্ডনি আমার নিজর মানুষ, আমি যেখান কইমু অখান মানবো। মানে সমস্যা অইছে গিয়া, তাইনু নিজর মুখে গিয়া কইলিছে আরক বেটার লগে প্রেম করে, ইখানরে কাবার দিতাম কিলা? আল্লাহ, তুমি কইরায় কাবার দিতায় কিলা? আমি তো আছি বা। হ্যাঁ? তুমি আছো? ওই, তুমি তো আমার বুদ্ধিজীবী। ওই। আচ্ছা, তুমি কিতা করতায়? অউ না, আগে আটো লন্ডনির বাড়িত যাই, আটো। অখন যাইতাম কিনা? ওই, ওই, অখন গিয়া কই দিমু। আল্লাহ জানেন তুই কিতা বুদ্ধিজীবী। আচ্ছা, তুই ক চাইন হুনি তো। অউ না, আটি আটি কইমু তুমারে। আটি আটি কইবি না? ওই, আটো। আয়, ক, ক। কই যাইতা গো আপনি? ও বেটা, আমি তো তুমার উদ্দেশ্যে বারাইছলাম রে বাবা। আমার গেছে? ওই রে। কিতা গো সখী, আমার গেছে কিতা এমন কথা? ও বেটা, আমি তুমার মার লাখান রে বাবা। আইজ তুমার গেছে আমি আইছি একটা অনুরোধ লইয়া। যদি আমার অনুরোধটা তুমি রাখো রে পুত, তো বড় খুশি অইমু। চাচি, অউ কিতা কইন? আপনে আমার গেছে অনুরোধ করতা কেনে? কিতা কইতা কইন? ও বেটা, আগে কথা দেও চাচিরে। চাচিয়ে যে অনুরোধ করমু, অনুরোধটা তুমি রাখবায় রে পুত। চাচি, কইলাম তো, কিতা কইতা কইন। আমি আপনার কথা রাখমু। ও বেটা পুত, তুমি তাইন তো জানো রে পুত, কাজলির বাপ মরার পর থাকিয়া আমি তাইরে বুকো লইয়া বাঁচার স্বপ্ন দেখছি। নিজর জীবনর কথা ভাবছি না। নিজে কিলাখান খাইতাম, কিলাখান বাঁচতাম, ইতা কুনু সময় ভাবছি না। খালি ভাবছি যে ফুরিগুতারে ঠিক মতো লেখাপড়া করাইতাম, তাইরে কিলাখান বালা রাখতাম, বালা পিন্দাইতাম, বুঝছো নি? তাইরে লইয়া তো রে পুত আমার জীবনর সব স্বপ্ন, বুঝছো নি? অখন কিতা অইছে চাচি, কউক্কা চাইন। ও বেটা, তাইর লাগি খুব বালা জাগা থাকি এক বিয়ার মাত আইছিল। দামানগুতাও লন্ডনি বেটা, দামান্দর হাবি গুষ্টি লন্ডনি, ফ্যামিলিও খুব বালা, বুঝছো নি? এ জাগাত যুদি তাইর বিয়া অয় রে পুত, তে আমরার দিন পাকখান ফিরি যাইবো, আমার দুঃখ কষ্টখান দূর অইবো। কিন্তু অখন তো তাইরে কুনু অবস্থায় আমি রাজি করাইতাম পাররাম না। আচ্ছা চাচি, তে অখন আমি কিতা করতাম পারি কউক্কা চাইন? তুমি চাইলেউ সবটা সম্ভব রে পুত। আমি তো জানি তুমি আমার ফুরিরে বালা পাও, তাইও তুমারে বালা পায়, এর কারণে তো বিয়াত রাজি অয় না। অখন যে তুমি রে পুত, আল্লার বায় চাইয়া, চাচির বায় চাইয়া যে একটু দয়া করো, আমার ফুরির লগখান ছাড়ি দেও, তে হয়তো আমার ফুরি বিয়াখানতাত রাজি অইতো পারে। চাচি, এমন এক কথা কইলা আমি লগ ছাড়ি দিতাম। আমি কাজলিরে কিলা ছাড়তাম চাচি? তো কাজলিরে মনে প্রাণে বালা পাই। ই অনুরোধটুকু আমার গেছে করবা না চাচি, প্লিজ। না বাবা, না। সোনা পুত বাবা, তুমি চাচিরে ফিরাইয়া দিও না। চাচি আইজ বড় অসহায়। এই দুনিয়াত চাচির ফুরি ছাড়া আর কেউ নাই, বুঝছো নি? তুমি যুদি না করো, তাইলে চাচির দুনিয়া অন্ধকার অই যাইবো। তুমার পক্ষে সব সম্ভব বাবা, তুমি আমার ফুরির লগখান ছাড়ি দেও, তুমার আল্লার দোহাই লাগে। চাচি, আমি তো কাজলিরে লইয়া স্বপ্ন দেখছি, আমি তো চাইছি চাচি কাজলিরে আমি বিয়া করতাম। ও বেটা, আমিও তো কাজলিরে লইয়া স্বপ্ন দেখছি, একটা মার স্বপ্ন, একটা গরিব মার স্বপ্ন রে পুত। আল্লায় তো তুমরারে অনেক দিছইন রে বাবা, কুনু জিনিসর অভাব রাখছে না, কিন্তু আমার ফুরি ছাড়া তো আর দুনিয়াত কেউ নাই রে পুত। তুমি আমার ফুরিগুতারে আমার গেছে ভিক্ষা দেও আল্লার ওয়াস্তে রে পুত, তুমি ফিরাইয়া দিও না। আমি আশা লইয়া আইছি, তুমি আমার আশা আর নৈরাশা করিও না বাবা। ঠিক আছে চাচি, তুমি যাও, আমার যত কষ্ট হোক, আমি কাজলিরে ভুলি যাই। আচ্ছা রে পুত, নামাজ পড়িয়া দোয়া করো, আল্লায় তুমার মনো শান্তি দিতা, আল্লায় তুমারে বালা রাখতা, সুস্থ রাখতা। যাইগি চাচি, বালা থাকো। চাচি, তুমি তো কইয়া গেলায় আল্লায় আমারে শান্তি রাখতা, কিন্তু কিলা আমি শান্তি থাকমু? আমি কাজলিরে ছাড়া কিলা থাকমু? আয়, আয় রে ভাই রে, জলদি আয়। ও লন্ডনি, লন্ডনি। ইয়া আল্লাহ, লন্ডনি কই বা? ইয়া, তোরা তো জুরে ডাক দেও। না, যে আমি আয় ডাকলাম। ও লন্ডনি। যান না, আপনারা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কিতা বেটা, মন মরা কেনে বেটা রে? আপনারা তো আর কম ট্রাই করলা না, যেহেতু অইছে না, সো আমি চাইলাম নেক্সট ইয়ার আর ট্রাই করুম নে, আর আমি যাই গি কিছুদিন ভিতরে। ও বেটা, অইছে না কিতা বেটা, অইছে না কিতা, মা রাজি, মায়ে উঠিয়া কইলা যে, "চাও মুখা, চাও, যাও, ফুরি তুমার গেছে বিয়া দিবা।" জি না চাচা, আমার গেছে মনো অয় না ইটা ঠিক অইবো। যেহেতু বেচারি আরো জনরে বালা পায়, আমার সংসারো আইয়া মন দিতো পারতো নায়। ভাতিজা, বাপে বেটা গাছে গুটা, মায়ে ঝি আর গাইয়ে ঘি। এরে হুনো, বয়সর চুরিও হকলেউ করে। কিতা কও বা? না, ইখান অবশ্য ঠিক আছে। ও মনে করো বয়সর তালে তাই মিটে প্রেম এখান করিলিছে। তুমি ইতা চিন্তা করিও না, মা কিন্তু খুব ভালা। খালি বিয়াখান অইয়া রইতে, যেহেতু সংসারর মনে করো মন দিলাইবো, তখন মার লাখান ভালা অইযিবো বেটা। ওই, ইখানে কইছো, হাছা কইছো। চাচায় কইরায় তো ঠিক, কিন্তু আর কুনু কিন্তু না। এরে হুনো, যেখানো আমি আছি, তুমি কেনে চিন্তা কররায়? আমার নাম মসদ্দর মিয়া ওরফে মসু। এলাকার মানুষে মসদ্দর ঘটক কইয়া ডাকইন, বুঝছো না নি? যতখান বিয়া করাইয়া দিছি আইজ পর্যন্ত, সবেউ 16 আনা সংসার কররা, কেউ কুনুদিন ঝামেলা করছইন না। চাচা, আমি তো কইছলাম, ইখান আর বিয়া করতাম নায়। যেহেতু তুমিতাইন লগ লইলিছো, তে আর আল্লার হাওলা। ইনো লগ লওয়ার কিতা অইলো বা? ঠিক, তুমার অইলো গি আপন মানুষ, মসদ্দর ভাই, তাইন যেখান করবা, ইখান ভালাউ করবা, তুমার কুনু সমস্যা অইতো নায়। চাচা, দেখিও রে বা, পরে যেন তেরি বেরি না অয়। ইয়া আল্লাহ মালিক, তুমারে কতবার কইতাম, মসদ্দর মিয়া আছইন না নি ইখানো, কও চাই, হ্যাঁ? তেরি বেরি করতা পারতা নায়। ফুড়িয়ে যদি তেরি বেরি করইন, ফুড়ির মারে আনিয়া দিবা। আল্লাহ, মা নাই, খালি ফুড়ি। ইয়া আল্লাহ, ইটা কথার বার্তা, তুমি যে কথা ধরিও না আমি। বুঝছি। আচ্ছা, ভাতিজা, তে আল্লার হাওলা, আমরা বাইরে রেডি করি না কিতা? জি, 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 হ্যাঁ? জি। উঠো, উঠো। এরে সানাই বাজাই নিয়ে ভাতিজা, তুমি চিন্তা করিও না। ও, তুমি সানাই বাজাই পারবে। যাই কি ভাতিজা? ওকে, আমি তাইলে আব্বারে কল দিলাম। ও, দিলাও। কল দিয়া জানাইলাম বিষয়টা। সুমন ভাই। পাইছো নি? কিতা অত জরুরি তলব? কিতা অইছে কও চাই? ইমন ভাই, কিতা অইছে তুমার? তুমি ইলা মাতো কেনে? আমি ইলা মাতরাম কেনে? আমি তুমার লগে যেলা সবসময় মাতি, অলা তো মাতরাম। আমি আর কিলা মাতি তুমার লগে? না, না, ইমন ভাই, আমার গেছে লাগে তুমি বদলি গেছো। তুমি টেঙ্গা টেঙ্গা মাত মাতরায়। আমারে ইগনোর করায় লাগে। ইগনোর করলাম? আমি তুমারে কই ইগনোর করলাম? হুনো, বুঝা বালা, বেশি বুঝা বালা নায়, বুঝছো নি? মানে? ইমন ভাই, তুমি কুনু সময় আমার লগে অত গরম অইয়া মাতো না। নরমাল একটা জিনিস, তুমারে আমি নরমালি মাতাইছি। আর তুমি আমার লগে কি ধরনর মাত মাতরায়? আচ্ছা ইমন ভাই, তুমার কিতা অইছে? আমার কিচ্ছু অইছে না। কিতা কওয়ার লাগি আইছো, জলদি কও, আমার সময় নাই। আচ্ছা, ইতা বাদ দেও, ফালাও। জানো নি, আমি আম্মারে কইছি, আমি বিয়া করলে তুমারে কইমু। আমি লন্ডনিরেও কই দিছি। এখন জানি না রাজি অউক আর না অউক, তবে আমি আম্মারে বুঝাইলিছি। আম্মারে বুঝাইলিছো? তে আমি কিতা করতাম? আমার এখনো কিচ্ছু করার আছে নি, কও চাই? তুমার কিচ্ছু করার আছে নি মানে? তুমি তো আরো খুশি অইতায়, এখন তো তুমি আমারে বিয়া করলায়। হুনো কাজল, অখন আমার তুমারে বিয়া করা সম্ভব না। আমার এখন বউত কাম আছে, আমি বউত ঝামেলাত আছি। ইমন ভাই, তুমি ইতা কিতা মাতরায়? ফাইজলামি কররায় নি আমার লগে? হুনো, ইখানো আমি ফাইজলামি কররাম না, আমি খুব টেনশনো আছি, খুব ঝামেলাত আছি, বুঝছো নি? অখন আমার বিয়া শাদি করা সম্ভব নায়। মানে? তুমি নু কইলায় তুমি আমার ছাড়া বাঁচতায় না, চাইছো অইলে তুমি আমি একলগে থাকো। আর তুমি এখন সময়র দুয়াই দেখাইরায়। ইমন ভাই, আসলে তুমার অইছেটা কিতা? একটু কইবায় নি? দেখো কাজলি, আমার যেখান কওয়ার কইলিছি, আমারে অযথা বিরক্ত করিও না, তুমি অখন বাড়িত যাও। ইমন ভাই, তুমি ইতা কিতা কইরায়? তুমার মাথা ঠিক আছে নি? যে তুমি আমারে কইছলায়, আমারে ছাড়া বাঁচতে পারতায় না, আমারে ছাড়া নিঃস্ব, খাইতে পারতায় না, ঘুমাইতে পারতায় না, আমারে না দেখলে তুমার ভালা লাগে না, আর অউ তুমি আমারে কইরায় বিরক্ত করতাম না। কাজলি, আমার মাথা ঠিক আছে, তুমার মাথা ঠিক নাই। আর আমি যা কররাম, তুমার লাগিও ভালা, আমার লাগিও ভালা, এরলাগি কইরাম, তুমি বাড়িত যাওগি। ইমন ভাই, অটা কিতা তুমার শেষ কথা নি? তুমি কিতা আমারে বিয়া করতায় না? আমারে লইয়া ঘর বাঁধার স্বপ্ন ভাঙিলাইছো। হুনো কাজলি, তুমার যেখানো বিয়া ঠিক অইছে, ইখানো তুমি বিয়া বইলে সুখে থাকবায়, ভালা থাকবায়, বুঝছো নি? আমি আর কিচ্ছু কইতাম চাই না। আমি সুখে থাকমু, ভালা থাকমু। আচ্ছা ইমন ভাই, তুমার কথাউ থাকউক, তবে আমার একটা শেষ ইচ্ছা আছে। কও তুমি, আমার শেষ ইচ্ছাটা পূরণ করবায় নি? আচ্ছা কও, তুমার কিতা শেষ ইচ্ছা? যদি সম্ভব অয়, তাইলে পূরণ করমু। আমি শেষবারর মতো তুমারে একটু জড়াইয়া ধরতাম চাই।